สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กั๋นทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดด หน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกั๋น เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกั๋น ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม และพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนตี๋นจ้องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศตี้ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และสถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมืองเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตลอดจ๋นเจริญปอนสาธุชนญาติธรรมทุกท่าน ตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ปบปะกั๋นในวันนี้ก็เป๋นวันสุดท้ายของสัปดาห์ แล้วก็เป๋นวันพระวันศีล เดือน 12 ออก 8 ค่ำ วันนี้ก่อนตี้จะได้ฟังน้ำฟังธรรม เป๋นประจ๋ำกู้วันพระวันศีล จะได้น้อมนำเอาญาติโยมศรัทธานาบุญเฮาเข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระสมาทานศีลเป๋นลำดับไป ต่อแต่นี้ไปเจิญจวนญาติโยมสาธุชนทุกท่าน บ่ว่าจะอยู่ตี้วัดแล้ว หรืออยู่ตี้บ้านก็ต๋ามเน่อ กลั่นจิตกลั่นใจ๋หื้อใสสะอาด ตั้งจิตตั้งใจ๋พร้อมใจ๋กั๋นไหว้พระ ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณาสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ต๋อนนี้ไป เจิญทุกท่านได้สมาทานศีล ข้อวัตรปฏิบัติเบื้องต้นอันเป๋นหลักแห่งก๋านอยู่ร่วมกั๋นของมวลมนุษยชาติ เปื้อความผาสุกร่มเย็นสันติสุขเกิดขึ้น เจิญตั้งอกตั้งใจ๋ฮับ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะตานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย วันนี้วันพระวันศีล ได้ไหว้พระนบธรรม ได้น้อมนำหลักธรรม มาเป๋นข้อวัตรปฏิบัติใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน วันนี้อี่ป้ออี่แม่ ผู้เฒ่าผู้แก่ตี้มีก๋ำลังวังชาเตินเหินได้ดีก็คงจะไปวัดไปวา ไปประพฤติวัตรปฏิบัติธรรม ทำบุญตักบาตร ส่วนต้านตี้บ่ได้ไปวัดไปวา อยู่บ้านอยู่จองก็ฟังตางสถานีวิทยุ ขอหื้อคุณพระคุณเจ้า พระพุทธ พระธรรม พระสงฆ์ ปกห่มทุกท่าน หื้อได้มีความสุข สุขก๋ายสุขใจ๋ อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคนเน่อ วันนี้ต้องขอสุมาอภัย รายก๋านอาจจะเข้ารายก๋านจ๊า ก็บ่ได้จ๊าหยังปกติอยู่ แต่ว่าขัดข้องตางเทคนิค เปิดเครื่องส่งไป เปิดไป เปิดไป ปรากฏว่าหน้าจอมันหยุดไปหั้นน่ะ ก็ต้องรีเซ็ต ต้องเปิดใหม่ ปิด เปิด ปิด แล้วก็เปิดทำใหม่ ก็ทำหื้อเสียเวลาไปหน่อย กราบขอบพระคุณต้าน ผอ. อาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านสถานีวัดฝายหิน ตี้ได้แนะนำ แล้วก็ได้แก้ไข หื้อได้มาปบมาปะกับญาติโยมต๋ามปกติ วันนี้วันพระวันศีล เดือน 12 ออกแล้วเน่อ ศีลหน้าวันพระหน้าก็จะเป๋นวันพระวันศีลเดือน 12 เป็ง ก็จะเป๋นวันทำบุญวันสาดเหนือของเฮา ต๋ามประเพณี เดือน 12 ออกมา ต๋ามประเพณีคตินิยมความเจื้อ เปิ้นว่าเป๋นเดือนแห่งก๋านทำบุญ อุทิศกัลปนาผล หื้อบรรพชน ป้อแม่ปี้น้อง ญาติกาสัมพันธวงศา ผู้ละลับดับสังขารไป เพราะฉะนั้นในช่วงนี้ก็จะได้ยินแต่ละวัดแต่ละวา มีก๋านทำบุญบุพเปตพลี ตานหาผีต๋ายเก่าเน่าเมิน บ่ว่าจะเป๋นงานตานสลาก งานถวายตานต่างๆ เน่อ ส่วนป้อแม่ปี้น้อง อี่ป้ออี่แม่เฮาก็ได้เตรียมสิ่งของอย่างต่างๆ ก็ดี เตรียมก๋านทำบุญ เพราะว่าต๋ามตี้เฮาได้ยินเจ้นป้ออุ๊ยแม่หม่อนมา ต๋ามคตินิยม และก็ในตางพระพุทธศาสนาตวย ก็เป๋นเดือนแห่งความกตัญญูฮู้คุณ น้อมจิตน้อมใจ๋รำลึกเถิงผู้มีพระคุณของเฮา ตี้ได้เกยฮ่วมสุขฮ่วมตุ๊กข์กั๋นมาก็ดี เกยเป๋นป้อเป๋นแม่ เป๋นเปื้อนเป๋นฝูง เป๋นญาติปี้น้อง ครูบาอาจ๋ารย์ ตี้เปิ้นได้ลาลับจากไป เฮาก็ได้มาหวนรำลึกเถิงความดีความงามของเปิ้น ด้วยก๋านทำบุญสุนตานเน่อ ก็เจิญทุกท่าน ก็บ่ต้องไปรอ อย่างตี้ได้บอกไป จะไปรอวันเดียว กับวันเดือน 12 เป็ง คนก็นัก ศรัทธาก็หลาย อาหารก๋านกิ๋นก็นัก ก็ทำกั๋นไป พอสะดวกสบายว่างวันไหนก็ไป ไปตั้งแต่บัดนี้ไปมันจะบ่ได้โย้นกั๋น แล้วก็เป๋นก๋านได้อู้ได้จ๋าได้สนทนาธรรมกับตุ๊เจ้าตวย ถ้าไปวันตี้มันโย้นๆ กั๋นนั้น โอ้ บ่ได้อู้ได้จ๋ากั๋นเน่อ แถมยังก็อาหารก๋านกิ๋นก็นัก ทยอยไปเต๊อะ ต๋ามก๋าลเวลา เฮาบ่ทำลายวัฒนธรรมประเพณี จ้วยกั๋นส่งเสริมไป แล้วก็อันไหนตี้มันนี่เฮาก็ปรับปรุงแก้ไขไปได้ บางท่านบางคนก็ถามว่า โอ้ มันบ่ใจ้วันเดือน 12 เป็ง เตี้ยเปิ้นมาวันนั้นบ่ได้กิ๋น จะเยียะจาใด อันนั้นมันเป๋นความกึ๊ดความเจื้อ เปิ้นบอกว่าเดือน 12 ออกค่ำมาจ๋นเถิงเดือน 12 ดับปู้น 1 เดือนตี้บรรพชนเฮา เปิ้นจะได้มาเยี่ยมมาเยือน ถ้าเป๋นปัจจุบันนี้ ถ้าต๋ามเดือนจ๋ำเปิ้นก็ฮ้องว่าเป๋นวันพบญาติ ปี๋นึ่งเปิ้นอาจจะมีเตื้อหรือสองเตื้อ เปิดโอกาสหื้อญาติปี้น้องได้ไปปบไปปะกับผู้ต้องขังเนี่ย อันนี้ก็เหมือนเดียวกั๋น เฮาเปิ้นเปิดเดือนนึ่งก็ 15 วัน ก็เฮาว่างวันไหนเฮาก็ไปได้ ก็นำมาฝากหื้อญาติโยมศรัทธานาบุญเฮาเน่อ ส่วนอี่ป้ออี่แม่ สมมุติเฮาตานเปิ้นวันนี้ เป๋นวันเดือน 12 ออก 8 ค่ำอยู่ ยังบ่ใจ้ 12 เป็งเตื้อ เผื่อเฮาปาตานวันนี้อีกก็ดี เปิ้นฮับแล้วเปิ้นก็ปิ๊ก หรือบ่ปิ๊กเปิ้นก็ดีใจ๋ละ คงมีมาเอาสองเตื้อสามเตื้อ บ่ใจ้มันเหมือนอันโฮงตานบ่ได้ เอาเจ้านี้ก็เอา เจ้านั้นก็เอา บ่ใจ้ อันนี้ก็ฝากไว้เน่อ กึ๊ดพิจารณาเอา ใหม่ก็เอา เก่าก็บ่ละ ปรับปรุงแก้ไขกั๋นไปในช่วงประเพณีเดือน 12 เน่อ วันนี้ก็เหลือเวลาแถมประมาณเกิ่งชั่วโมง ก็มาฟังน้ำฟังธรรมกั๋นในเรื่องของจักเข็บหัวแสง ตี้ได้เตสน์เตสนาหื้อผ่านป๊นไป ในต๋อนตี้แล้ว ก็มาเถิงยังตี้ตุ๊กตะตึงสอง หลังจากตี้ได้ร่วมสร้างกั๋นมา กันดาหารี ไปเซาะหัวหมาก ไปเซาะเก็บสิ่งของในป่า เขาก็ไปถูกงูตอดต๋ายไป ก็ส่วนเมียอยู่มาบ่เมินบ่นานก็ โอ้ พยาธิพยำก็มาล้มหายต๋ายตวยแหม ละหื้อตึงสอง ได้ลูกตึงสอง คือศีละวรรณกุมาร กับกุละวรรณกุมาร โอ้ ก็มาเป๋นตุ๊กขเวทนา เรื่องราวจักเป๋นจาใด เจียเจิญเจริญปอน ญาติโยมทุกท่าน ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาเรื่องจักเข็บหัวแสง ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่าตี้ได้ปากั๋นเล่าทาดาฟังยังรสธรรมเตสนา จักเข็บหัวแสงลำดับมาแถมแล้วเล่า เจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปปายหน้านี้แลนา ภิกขะเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า เจื้อจาติเก่าอริยสาวกา ส่วนว่านางปุสสวนาหน่อเนา ตุ๊กข์โศกเศร้าหมองเหงา บ่ฮู้บรรเตาเอาไม้ บ่ฮู้เกิดไขว้ต๋ามธรรม หื้อตุ๊กข์โศกขำของค้างอยู่ในห้องว่างหัวใจ๋ ถัดนั้นไปบ่จ๊า เปียธิกล้าตั๋วหาญก็มาปานถูกต้องในแห่งห้องอินทรีย์ หายาดีบ่ได้ย้อนยากไร้อนาถา ลวดมรณากล้าพราก จีวิตขาดวำวาย ละสองจายลูกน้อย หื้อโศกสอยหมองขี กั๋นดับอินทรีย์ ม้วยม้างจากโลกกว้างหน่อเมืองคน ก็ได้เอาต๋น น ไปเกิดในจั๊นฟ้าเลิศตาวติงสา เป๋นเตวธิดา ต๋นผาเสริฐวรรณะเลิศเจียงคาน ได้ร่วมวิมานผาสาทกับเตวบุตรต๋นองอาจจื้อกันทหารี ตุ๊กข์บ่มีจ้องหอย มีแต่จื้นจ้อยเจยบาน ย้อนศีลเจียงคานบ่เศร้า อันสองเจ้าบุญนา ได้ฮักษาเมียดไว้ยามอยู่โลกใต้เมืองคน แม้นทะลนกั้นอยากก็บ่ละพรากเสียศีล เต้าหากิ๋นเลี้ยงต๊อง แม่นต๋ามจ้องกองธรรม บ่กระตำกำหยาบอันเป๋นบาปหึกหนา กั๋นมรณา คว่ำหน้าจากโลกลาเมืองคน จิ่งเอาต๋นไปเกิดในจั๊นฟ้าเลิศคงสวรรค์ ตุ๊กคืนวันจื้นจ้อย ในผาสาทซอยเจียงจีแลนา ส่วนศีลวรรณะกุมารปี้เก๊า เป๋นหน่อพระเจ้าบุญผายกับต๋นจายน้องหล้า ผู้มีจื้อว่ากุลวรรณะกุมาร ตุ๊กข์มาปานหลายแหล่ เหตุป้อแม่ต๋ายไป ต่างก็ร่ำไรร้องไห้จะใจ๋รำกำพาน ว่าบ่ปอนั้นแต่เล่า ป้อเป๋นเจ้าเฮานา ได้มรณามวยม้างก๋างป่ากว้างดงตัน บ่ได้หันยังซากป้อเจ้าจากหายโหน เซาะเฮาสองคนปี้น้องตุ๊กข์โศกต้องนำนา คะนิงหาแต่ป้อกึ๊ดใจ๋ต่อตังวัน บัดนี้แม่จอมขวัญตี้ไวละเฮาไว้ต๋ายไป แม่บ่อาลัยลูกน้อย แม่ป้อยละป่อยเฮารา แม่มรณาพรากนา เฮาเป๋นกำพร้าสองหน ตุ๊กข์มาจ๋นทั้งคอน สองลูก สองตุ๊กข์ซ้อนตวยมา ป้อมรณาพรากนา แม่ซ้ำต๋ายกว่าตวยไป จักมีคนใดต่างห้องมาเลี้ยงปี้น้องสองหล้า ดังตังอาวอาป้าปู่ แม่บ่เกยอู้ใค่ปัน ว่าสายปงปันปี้น้องมีอยู่ห้องแดนใด แม่เต้าไขออกปากว่าย้อนตุ๊กข์ยากอนาถา ตกลุ่มต๋าปี้น้องได้หนีจากห้องเมืองต๋น มาตกหนต่างเตด ซ้ำอยู่ไก๋เขตคนหลาย เฮาเตี้ยงต๋ายม้วยมอด บ่อาจรอดไปนาน สองกุมารปี้น้องร่ำหาไห้ร่ำร้องเร่รน เรียกแม่ต๋นจะใจ๋ แม่ก็บ่อาจฟื้นได้คืนมา ก็มีหั้นแลนา กั๋นต๋าวันใสเตี้ยงค่อน จักจายหย่อนลงแลง เจ้าจอมแป๋งปี้เก่า หน่อพระเจ้าทะลงญาณ ก็ปากุลวรรณะกุมารผู้น้องออกจากห้องเฮือนต๋น รีบเร่รนไปสู่ยังตี้อยู่เกหา แห่งกามโภจกาผู้ใหญ่ เยียะร้องไห้ก็เยียะจะไข คืออดใจ๋กล่าวอู้ หื้อจาบ้านฮู้ต๋ามมี กั๋นหน่อมุนีอ่อนน้อย กล่าวเสียงถ้อยกำจ๋า กามโภจกาจาบ้านก็กล่าวตานกำไป ว่าเป๋นสันใดนี้เล่า ป้อสูเจ้าสองจาย ได้ไปต๋ายมวยม้างในป่ากว้างดงดาน บ่ปอนานสักกาก แม่สูซ้ำพรากตวยไป ละเข็ญใจ๋โศกเศร้า หื้อสองสูเจ้าไปหลัง วิบากสูสังหลายหลาก กูนี้หากยินกลัว กั๋นว่าผัวต๋ายกว่า เมียก็คว่ำหน้าตวยไป สูจุ่งไปคืนสู่ยังตี้อยู่เกหา กูจักพิจารณาเลิกซากต๋ามเก๊ารากประเพณี หนอมุนียอดสอยได้ยินถ้อยกำจ๋าแห่งคามโพชกา จ่าบ้านได้กล่าวต้านไขปัน ก็เร็วปันบ่จ๊ารีบไหว้หน้าคืนมา ส่วนคามโพชกาผู้ใหญ่ก็แต่งใจ๊คนก๋านผู้จะนานเลิกซาก สี่คนหากเป๋นหมาย หื้อรีบผันผายไปสู่ยังตี้อยู่เกหาแห่งสองขากำพร้า อันอยู่ใก้ป่าปลายนา แล้วรีบดาเลิกซากต๋ามอันยากเข็ญใจ๋ คือนำซากนางไปบ่จ๊า ไปสัตว์ในป่าเสียผีแล้วปากั๋นหนี ปิ๊กปอกไหว้หน้าออกคืนมา ก็มีหั้นแลนา เต อุโภ กุมารา อันว่าสองปี้กุมารปี้น้องตุ๊กข์โศกต้องเหลือหลาย ป้อแม่ต๋ายพรากหน้าตกเป๋นกำพร้าอนาถา เข้าของหาบ่ได้ ฮ้อนเอาไหม้เมาวืน เถิงก๋างคืนเงียบปิง สงัดยิ่งเย็นวอย ดังอยู่ดงดอยเถื่อนท้อง ก๋างเต๊ดต้องดงไพร หนาวเย็นใจ๋สะต้าน ผ่อจุดันตันตา นกเก๊ามากู่ฮ้อง อยู่ไก๋ห้องเฮือนนอ อยู่ไก๋ห้องเฮือนนอน ปาอาวรณ์หลายหลาก ฟังแล้วหากปูนกั๋ว ปอดหนังหัวยาวเหยือก ใจ๋ความเคือกเววา เล็งผ่อหาป้อแม่ บ่มีแต่คนใด บ่มีใผอยู่ไก๋ ปี้กอดน้องไว้ตังคืน บ่อาจมืนต๋าส่องไปนอกห้องเกหา กั๋นแจ้งมารุ่งเจ๊า หนอพระเจ้ายอดตัสปล ก็ปาน้องต๋นเตียวต้องไปต๋ามห้องเกหา แห่งคนนานาหนุ่มเฒ่า ขอกิ๋นข้าวและอาหาร เขาหากตานยกยื่น โดยใจ๋จื้นผ่านดีได้แล้ว หนีปิ๊กปอกไหว้หน้าออกมาเฮือน ใจ๋เมาเฝือนบ่ตั้ง ตุ๊กข์แก๊นกั้งเหลือหลาย กั๋นตะวันหายตกต่ำ นกน้อยพร่ำยองกอน ก็เข้านอนดักอยู่ บ่กล่าวอู้จ๋าใคร กั๋นต๋าวันใสแจ้งส่อง ก็ออกจากห้องเฮือนต๋น ก้อยเตียวโหนไต่เต้า ขอกิ๋นข้าวอาหาร เป๋นนิจก๋านจะใจ๋ บ่ขาดได้วันใด ก็มีหั้นแลนา เอกติวสังยังมี ในวันนึ่งใสต๋าวันไก๋ลงแลง สองรำแป๋งปี้น้องเตียวปอกห้องเกหา ไต่คะแนแม้จะใจ๋ก้อย เตียวไต่ผ่านผาย ก็ไปหันป๋าต๋ายตกค้างอยู่ตี้ตางคะแน ตั๋วเต้าป๋ายขาน้องลา จิ่งหยุบกำกว่าปาไป ปี้จะใค่บอกเล่าแก่น้องเนาสายต๋า ว่าป๋าตั๋วนี้นาดูใหญ่ ปอเลี้ยงใส่ตังวัน เฮาจักปากั๋นปิ้งจี่กิ๋นเต๋มตี้ยามแลง สองล้อมแป้งปี้น้องออกเตียวต้องผายผัน ยังบ่ตันไปฮอดเถิงตี้จอดแดะเกหา ยามนั้นป้อแนะบาปใบ้ก็แล่นไล่จอมหลัง ฮ้องเสียงดังเอิ้นด่า บ่าเด็กถอยจ๊า ปะลาป๋าในนาตั๋วใหญ่ กูหากวางไว้ยามวัน สูมาหันตอดหน้าป้อยลักกว่าเอาหนี สูบ่ดีสักหยาด กูบ่โป่งขาดวางไป มาแล่นเร็วไวมาไกล ยับส่องเจ้าไว้บัดเดี่ยว กำแขนเหลียวจักจ้องไปสู่ห้องเกหา แห่งคามะโภจกาจาบาล แล้วกล่าวตานไขจาเป๋นมุสาจะถอย ว่าสองเด็กน้อยตกผาน มันใจ๋หาญอาจกล้า ลักป๋าแห่งข้าปาไป ป๋าอยู่ในไส้แต๊ไส้ มันจกออกได้เอาหนี บ่ใจ้มีเต้าอี้แต่ก่อนกี้เดิมมา ป๋าในนาน้อยใหญ่มันบ่เอา มันบ่ไว้เอากิ๋น มีแต่หอยตี๋นตั๋วดาว เข้าล้มเต้าเป๋นสาย ตุ้มใส่หลาย ใส่ไว้หายจะใจ๋ตึงวัน แม้นสองมันปี้น้องมาลักย่องเอาไป จายจั่งไรปู่เฒ่าป๋องโต้ษใส่เจ้าหลายประก๋าน สองกุมารปี้น้องหมายได้อิ่มต๊องยามแลง ตุ๊กป้อยแฝงมาไกล ฮ้อนเอาไม้เคืองกา เจ้าบุญนาผู้ปี้ ฮ้อนวะวี่เหลือใจ๋ จิ่งจะไขกล่าวตานบอกจาบานต๋ามราย ว่าป๋าต๋ายได้แต๊ไส้ ตั๋วปอใก้ปอเหม็น ข้าตุ๊กเข็ญเตียวสอด พดมารอดเล็งหัน เหตุป๋ามันติดค้างอยู่ตี้ตางคันนา บ่ใจ้ป๋าต๋ายใหม่ ข้าจิ่งได้นำไป ส่วนตุ้มและไส้นั้นไส้ ข้าบ่ห่อนได้เกยหัน บ่เกยผันลักย่องนำไปสู่ห้องเฮือนนอน ข้าเต้าเตียวจรค่ำเจ๊า แอ่วขอเอาเข้ามากิ๋น ย้อนเมาเวรโศกกล้า เป๋นกำพร้าขี้หมอง บ่ใจ้ไปปองสะใส ลักของใหญ่อดีลี ก๋านเจ้าบุญมีน้ออ่อนน้อย กล่าวเสียงถ้อยกำจ๋า จายป้อนาผู้บ่าอาย บ่เกิดใคว่อเวจี ซ้ำไขว่าตี๋ ใส่โต้ษอันร้ายโหดหลายประก๋าน ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา จะเข็บหัวแสงต๋อนตี้ 7 ก็บังคมสมเร็จเสด็จ ก็ได้ฮับฟังพระธรรมเตสนาจบกั๋นไปแหมต๋อนนึ่งแหมผูกนึ่งเน่อ ญาติธรรม ญาติโยมตังหลาย วันนี้วันพระวันศีล อี่ป้ออี่แม่ ตี้เดินต้าเดินตาง เดินเหินได้สะดวกสบาย ก็อาจจะไปวัดไปวา ส่วนตี้ต้านตี้ไปบ่ได้ ก็อาจจะอยู่บ้านอยู่จอง อาจจะอยู่หื้อลูกหื้อหลานไปแตนนะ วันนี้ก็ได้เตสน์เตสนาจบไปแหมผูกแหมต๋อน ก้อยติดต๋ามฟังกั๋นไปเน่อ ในต๋อนนี้หลังจากตี้ป้อแม่ของสองกุมารได้ล้มหายต๋ายจากไป ป้อต๋ายไปก่อน โดนงูขบงูตอดไป ส่วนแม่บ่เมินบ่นานก็เปียธิโรคา มาเบียดมาเบียน และแหมประก๋านนึ่งก็ด้วยจิตใจ๋กึ๊ดฮอดกึ๊ดเติงหาสามี สุดท้ายก็ต้องต๋ายจากลูกจากเต้าไป เมื่อต๋ายแล้วก็ปู๊นได้ไปเกิดอยู่บนสรวงสวรรค์จั๊นฟ้า ร่วมกับวิมานของกันดาหารี ผู้เป๋นสามีตี้ได้ล้มหายต๋ายไปก่อน โดยบุญญาบารมี โดยศีลโดยธรรมตี้เปิ้นได้ทำฮ่วมกั๋นมา แม้กระทั่งต๋ายแล้วก็ได้ไปปบไปปะไปอยู่ตวยกั๋นอยู่ กล่าวเถิงศีลวรรณกุมารผู้เป๋นปี้ กับกุลวรรณกุมารผู้เป๋นน้อง หลังจากตี้ป้อต๋ายแม่ต๋าย ก็เป๋นตุ๊กขเวทนา ก็ไปขอป้อจ่าบ้าน กำว่าป้อจ่าบ้านก็คือป้อหลวง ในปัจจุบันเนี่ย จ้วยกั๋นส่งสก๋าน จ้วยกั๋นไปจัดก๋านศพแม่กำ ป้อจ่าบ้านก็ใจ๊หื้อลูกบ้านปากั๋นไป ก็เอาไปทำก๋านฌาปนกิจ ต๋ามมีต๋ามเกิด ต๋ามอัตภาพในสมัยนั้น ตึงสอง เมื่อจัดก๋านศพแม่ไปเรียบร้อย ป้อต๋ายละ แม่ต๋ายละ ตึงสองก็ตุ๊กขเวทนา เต้าเซาะขอตานกิ๋นไปเป๋นวันเป๋นวัน ยามค่ำมาก็สองปี้น้อง ปากั๋นปิ๊กมาอยู่ตูบอยู่ปาง ตี้บ้านตี้จอง ก็ยังมาเงียบสงบใจ๋แต๊เน่อ ค่ำมาได้ยินเสียงนกเก๊า เสียงนกอย่างนกแสกฮ้อง ปี้ก็ปกป้องน้อง เพราะเหลือแต่สองคน บ่มีปู่ย่าต๋ายายหยังมาอยู่ตวย เถิงเวลาก็ มาเจ๊า มาวันมาก็ไปเซาะขอกิ๋นไป ปี้น้องจาวบ้านเปิ้นก็อินดูขุนนา หื้อข้าวหื้อน้ำกิ๋นไปประทังจีวิตไป เป๋นเตื้อเป๋นตาว มีอยู่คราวนึ่ง สองปี้น้องเตียวไปต๋ามคันนา โอ้ ไปหันใส่ป๋าตั๋วนึ่ง ป๋าตั๋วนี้ก็ต๋ายปอสาบอ้องๆ แล้วจ๊ะ กิ๋นเน่าปอคืนเลยเต๊อะ ก็ด้วยความตุ๊กขเวทนา ปี้ก็บอกน้องว่า เออ น้องเหย เฮาได้ป๋ามานี่ตวง เฮาจะได้เอาไปกิ๋นกั๋น ถ้าจะได้หลายมื้อหลายวันพ่องเนาะ ก็ก่ำลังเอาป๋าไป สักบึดมา มีเจ้าของนา ผู้มีใจ๋บาปหยาบจ๊าอี้เต๊อะ มาตันหันใส่ ซ้ำไปเดือดไปว่า หาว่าเปิ้นลักป๋า จะใส่โต้ษใส่ต๋าสองกุมารนี่นะ บ่ยอม ปากั๋นไปบ้านแก่บ้านแควน ไปบอกหื้อป้อแก่ป้อแควนว่าเนี่ย ไอ้สองคนเนี่ยลักป๋าเฮา แม้กระทั่งอันเนี้ยไปจกเอาในไซปู๊น แต่ก่อนมาก็หายแต่เน้อ ยับบ่ได้ โอ้ บ่าเดี่ยวนี้เป๋นว่ายับตั๋วขโมยได้ละ เอาไปบ้านป้อแก่ป้อแควน หื้อเปิ้นตัดสิน ป้อแก่ป้อแควนเปิ้นก็จะถาม จะเซาะไซ้ เรื่องราวจะเป๋นจาใด ก็ก้อยติดต๋ามฟังกั๋นไป เนี่ย เฮาอยู่ในสังคมญาติโยมตังหลาย คนตี้หาเรื่องหาราวก็มีนัก คนดีก็มีหลาย มันเป๋นไปจาอี้มาเมินแล้วเนาะ คนดีก็นัก คนฮ้ายก็หลาย อยู่ตวยกั๋นถ้าบ่มีศีลบ่มีธรรม เอาใจ๋ตั๋วว่าอี้ก็ใส่โต้ษใส่ต๋าเปิ้นไปเลย สุดท้ายมาก็จะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นไปเน่อ วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ ปี้น้องญาติโยมศรัทธานาบุญตังหลายเน่อ วันนี้ปี้น้องตังเหนือตังโซนเมืองป๊าว ใผฟังอยู่พ่อง ก็เดี๋ยวก็ลองกลิ้งกลิ้งเข้ามาเน่อ วันนี้ตี้วัด บ้านตุ๊กแดง ตำบลโหล่งขอด อำเภอป๊าว ก็จะมีงานโครงก๋านธรรมสัญจรเนาะ บึดเมื่อคืนก็จะได้ไปโปรดเมตต๋าปี้น้องตังโหล่งขอดตังป๊าว ใผอยู่ใก้ก็ไปฮ่วมกั๋นเนาะ ใผฟังพ่องโซนตังเหนือตังป๊าว ตี้ใก้ๆ จะได้ไปฮ่วมกั๋นก็กะลิ้งกะลิ้งแจ้งเข้ามากำ เดี๋ยวเวลาแถมสักหน้อยเดียวก็จะหมดเวลา ใผฟังอยู่ตี้ไหนตังใด ใค่อู้ใค่เอ่ยใค่สนทนาก็เข้ามาเนาะ ใน 081 783 6540 081 783 6540 ขอขอบคุณกับแม่บัวลอย โยมสรัญญู ปาลาย บ้านปางกอง ปางกอง ห้วยแก้ว แม่ออนเนาะ ได้ส่งซองมาร่วมตางไปรษณีย์ ได้ฮับเรียบร้อยละ ขอบคุณกับโยมอุไร เชียงซ้อย แล้วก็มีโยมศรีไล ขันเขียว โยม อะหยัง วณิช พร้อมด้วยครอบครัว แม่ออน ป้อสมนึก แม่อุไร เชียงซ้อย ปางกอง ห้วยแก้ว แม่ออนเนาะ นี่ส่งมาตางไปรษณีย์ ก็ได้ฮับไปแล้ว อะหยังเนี่ย โยมรอย นรัตตะ ขอบคุณกับโยมวิรุธ โยม อะหยัง วีรินทร์พิมลกะ ถ้าอ่านผิดสุมาเนาะ เด็กหญิงพิมลพร มาทา นี่ก็ห้วยแก้ว แม่ออน คุณโยมณรงค์ โยมวาสนา นรัตตะ โยมชูชาติ วิถี ขอบคุณโยมทวัฒน์ กิติยา ขันเขียว ป้ออ้าย ขันเขียว แล้วก็มี ใผอีก โยมป้ออุ๊ยปัน โยมแม่อุ๊ยบัวคำ ชัยธรเนาะ แม่คือ ดอยสะเก็ด ป้ออุ๊ยปัน แม่อุ๊ยบัวคำ ชัยธร แม่คือ ดอยสะเก็ด นี่ก็มาร่วมสร้างพระเจ้าทองคำตี้วัด ขอบคุณกับป้อเสาคำ แม่จันทา คำซ้อย นี่ก็ร่วมทำบุญหล่อพระเจ้าทองคำ พร้อมกั๋นนั้นกราบขอบพระคุณในเมตตาบารมีธรรมของต้านเจ้า พระชัยวิทย์ หรือว่าอาจ๋ารย์ชัยวิทย์ ธรรมรโต วัดต้าตุ้ม วันก่อนไปร่วมโมทนาบุญงานศพของโยมแม่เปิ้น อาจ๋ารย์ชัยวิทย์ก็ได้ร่วมบริจาคปัจจัยจ๋ำนวน 3,000 บาท อุทิศกุศลหื้อโยมแม่คำปัน คิดชัย โยมแม่ซึ่งได้ลาลับดับสังขารไป ก็ขอบุญกิ๋นบุญตานไปฮอดไปเถิงเนาะ ขอบพระคุณในเมตตาของต้านเจ้าอาจ๋ารย์ชัยวิทย์ ธรรมรโต ต้านรองเจ้าอาวาสวัดต้าตุ้ม สันทราย ไว้ ณ โอกาสนี้ตวย ใผจะร่วมโมทนาบุญต๋อนนี้ก็ยังฮ่วมได้อยู่เนาะ มาฮ่วมมากิ๋นมาตานตวยกั๋น โดยเฉพาะก๋านหล่อพระพุทธรูปพระเจ้าทองคำ ก็ยังต้องรอญาติโยมศรัทธาอยู่ เพราะว่าต๋อนนี้ก็อย่างตี้ได้บอกไป ทองขึ้นราคา เฮาก็ต้องหาญาติโยมผู้มีบุญกุศลจะได้ฮ่วมกั๋นสร้างแหมเนาะ วันนี้ดักปิ้งวินบอย เจ๊ามาก็เงียบปิ้ง แต่เจ๊าโยมอะหยังก็บ่จ๋ำจื้อบ่ได้ ตะวาละกำ แต่เจ๊ากำ เวลาเปิ้นจะโทร เปิ้นถ้าจะลืมเนาะ บางเตื้อกำลังทำภารกิจโทรศัพท์ ตั้งแต่ตี 4 ป๋ายก่ะ กำลังลุกจะทำวัตร อัน ไหว้สาเจ้า ก็ถามว่า ยาย สุมาเต๊อะเจ้าโทรผิด นึกว่าตุ๊ลุงยอง นี่เหรอ ตุ๊ลุงยองเปิ้นลุกเจ๊าตี 4 ป๋าย เปิ้นอู้โยเยโยเยเหรอ อันโยมก็เปียโทรศัพท์ขึ้นมา ไม่อู้ตุ๊ลุงยอง สดเป๋นตุ๊ลุงในวังไปเหียก็มี ก็เวลาโทรก็บ่ได้โต้ษเปิ้นเนาะ เพราะว่าคนเฒ่าคนแก่เป๋นธรรมดา มันผิด มันโทรผิด กดผิดไปตวง มันก็ไปแหมติ้ง กำลังฮัลโหลจะดี เป๋นว่าเปิ้นจะอู้ตุ๊ลุงยอง เปิ้นบ่อู้ตุ๊ลุงในวังอะ มันสวกอยู่ว่ะ ของเฮานี่ใผตึงมีใผโทร ของตุ๊ลุงยองนี่โละโละละละ ไม่เป๋นไรก็อู้กั๋นไป ใผจะอู้ก็โทร บ่โทรก็แล้วไป ไม่มีปัญหา เอาละ อู้ไปอู้มา เวลาหมดแล้ว ก็คงบ่ต้องโทรมาละ หมดเวลา อู้ไปก็เดี๋ยวมันจะไปเปี้ยงเวลาของเปิ้นเน่อ เดี๋ยวเวลาแถม 2-3 นาที ก็จะคืนเวลาหื้อตางสถานี อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง